জোহরা বলে বাইত অইতো গেইয়ে দে ফীর সাবর হাঁছে। জোহরা হড়ে বাইত অইতো গেইয়ে দে? ফীর সাবর হাঁছে। ফীর সাবে হয় দে, তোরে বাইত গরাইতাম ন। তুই মানুষরে হঁঅরাই হঁঅরাই মারস। তুই জালেম। তোরে আঁই বাইত গরাইতাম। হুজুর, ওয়াদা গরি দে, আঁই আর কেয়ারে হঁঅরাইতাম ন, আঁরে বাইত গরন না। হয় দে হাঁছা না? হয় দে হাঁছা। আর কেয়ারে হঁঅরাবি না? না। হয় দে ইক্কা বাইত গরাই দিলাম। আর কেয়ারে ন হঁঅরাইস। হবর ইয়ান ফাইয়ে দে বলে অইন্যাইন্য জীব জানোয়ারে। অইন্যাইন্য জীব জানোয়ারে। উটে জোহরা যাইয়েরে বাইত অইয়ে, কেয়ারে হঁঅরাইতো ন ওয়াদা গইজ্জে, চল, আঁরারে হঁঅরাইতো ন, আর দেহা গরি আই। এহন দেহা গইত্তো আইয়েরে হোনা বেঙে আই বলে জোহরার মাথার উঅরে বইস্যে। মশায় আইয়েরে বলে 111 লম্বরর ইঞ্জেকশন মারের। উঁদুরে আইয়েরে বলে বিসমিল্লাহ ছাড়া লেজ্জান হাডি ফেলার। ইবা বলে আধ মরা মরা অবস্থা। ফীর সাব আইয়েদ্দে দেইক্যি, কিরে ওডা, তোরে বাইত গরাইলাম, মরা মরা কা? হয় দে হুজুর, অনর হাঁছে বাইত অইলাম দে, ইয়ানর বরকত। বাইতর বরকত এন্ডিল্লা না? হয় দে অনে ওয়াদা গরাইয়্যুন, কেয়ারে ন হঁঅরাইবাল্লাই, আঁইও ওয়াদা গরি ফেলাই, ইয়ান উনি ফেলাইয়্যে উইতারা। হুজুর, হোনা বেঙ্গ আঁর মাথাত বইয়্যে না। মশায়ও 111 লম্বর মারে না। উঁদুরও বিসমিল্লাহ ছাড়া হাই ফেলায় না। কিল্লা? বাইত অইলাম। ফীর সাবে হয় দে, দুনিয়াত বেআক্কল দেকি, তোর নান বেআক্কল ন দেকি। তোরে হইলাম দে তুই ফইল্লা হঁঅর ন দিস, জুলুম ন গরিস। ইয়ান হইলাম দে তোরে। তবে এই সুযোগত তোরে যদি হঁঅর দে, জুলুম যদি ইতে গরে, তইলে আত্মরক্ষা তো ফরজ। ঠিক না? তে জান রক্ষার লাই ফুত গরি ন উডিবি না? আঁই ইতারা মুরব্বি অলর নাম হইতাম লাইলে মগরিবত থই দিবো। আল্লামা হাফেজ সুলাইমান সাব, হাটহাজারী মাদ্রাসার ওস্তাদ, আইয়েরে এই মাদ্রাসার মুহতামিম দায়িত্ব আদায় গরের, সুলতানপুর মাদ্রাসার যাই যাই অবস্থা। মাওলানা আব্দুর রব সাব নরম অই গেইয়্যে, মাওলানা আব্দুল হাই সাব আঁডি ন ফারের। এই বয়সর যেত্তা মুরব্বি অল এডে আছন, আল্লায় আঁর মাথার চুল ফরিমাণ, নাকর নিয়াজ ফরিমাণ হায়াতে তৈয়্যিবা, সুস্থতা, শান্তি দান গরি দঅক, আমিন কঅ। আঁই গোলামে আল্লার দরবারত দোয়া গরন ফরিবো। আল্লাহ কারে হয়? هو الله أعلم للذات الواجب الوجود المستجمع لجميع صفات الكمال الخالق للعالم كله। আল্লাহ কারে হয় তার বিবরণ। আল্লাহ, আল্লাহ আঁরা নাম জানি দে, বিবরণ কি? আল্লাহ হয় দে ওই ব্যক্তিরে যিবার অস্তিত্ব অপরিহার্য, যিবারে কেয়াই ওয়ান ন ফারে, ইবা নিজে অইয়্যে, যিবাত্তে হনো মউত নাই, দুর্বলতা নাই, ঘুম নাই, ফেস্রাব ফায়হানা নাই। কথা ঠিক না বেঠিক? ডঁর গরি মাতো। আল্লাহ পাকরে কেয়াই বানান ন ফারে। তো কিছু নাস্তিক অলে সুয়াল গরে, আঁরারে বলে আল্লায় বানাইয়্যে, তা আল্লাহ ইবারে কেয়াই ন বানাইলে বনিল কেনে? নিশ্চয় আল্লাহরও বানাইন্যা উগ্গা আছে, নাস্তিক অলে হয় দে। তার জবাব, ফানিরে গরম গরের দে ডেকচিয়ে, ডেকচিরে গরম গরের দে আগুনে, ঠিক না বেঠিক? এবেলে আঁর সুয়াল, আগুনরে গরম হনে গইল্লো হঅ? আগুন রইয়্যে। হয় দে আগুনরে হনে গরম গরিবো? আগুন ইবা আগুন দে গরম, নিজে নিজে গরম। আর কে গরম গরা ফইল্লে ইবা আগুন ন। তা আল্লাহর বানাইন্যা আগুন, ইবা যদি নিজে নিজে গরম অয়, কে গরম গরা ন ফরে, তো বানাইন্যা আল্লাহ ইবারে কা আবার আরেকজনে বানাইতো, নিজে নিজে বনা। ঠিক না বেঠিক? ডঁর গরি মাতো। আঁই ওয়াজ গইত্তাম গিয়ে দে আসাম, আসাম মানে ভারত। এডে বড় বড় ফণ্ডিত অলে আইয়েরে ওয়াজর বাদে আঁরে ঘিরি ফেলাইয়্যে। আঁরে হয় দে, হুজুর, তোঁয়ারা ফশ্চিম মিক্কা সইদা গরো, কাবা শরীফর দেবাল, দেবালর মিক্কা সইদা গরো, ইয়ান যদি কুরু কুরু অয়, আঁরা মূর্তিরে সইদা গইল্লে কা মাকরু অইতো? তোঁয়ারা দেবাল সইদা গরর মেডির, আঁরা মূর্তি সইদা গরির মেডির। আঁরারগান শিরিক অইলে তোঁয়ারারগান ইমান কা অইতো? আঁই হই দে বেশকম আছে। হয় কি? আঁই হই দে আঁরা দেবাল ইবারে মিক্কা বানাই দি। খোদা ন বানাই। তোঁয়ারা মূর্তিরে খোদা বানাই ফেলাইয়্যো, এতল্লাই শিরিক। হদ্দে আঁরা খোদা বানাই বুলি হই নে, আঁর হোয়া ফইত্তো ন। বড়ই খাট্টালামি দে, গালর ভেটকি বুঝা যায়। কাবা শরীফ আছে দে ইক্কে সইদা গরির। আল্লায় ন গরক, কাবার দেবাল যুদি ভাঙ্গিও যায়, তবুও আঁরা ইক্কে সইদা গইজ্জুম না ন গইজ্জুম? ন মাতর কা? বুঝা যার দে আঁরা দেবালরে খোদা ন বানাই। আর তোঁয়ারা মূর্তি ইবার সামনে থাইলে সইদা গরো দে, ইবা ন থাইলে ন গরো। বুঝা গেল দে তোঁয়ারা মালিক বানাইয়্যো। ঠিক না বেঠিক? জোর গরি মাতো না। এ হতাল্লাই ইনর জোয়াব দি দি এডে। যাই হোক, والله علم للذات الواجب الوجود। আল্লাহ হয় দে ওই ব্যক্তিরে যিবা নিজে নিজে অস্তিত্বওয়ালা, যিবাত্তু হনো মৃত্যু নাই, মউত নাই, ছিলেন, আছেন, থাকবেন, তার নাম আল্লাহ। المستجمع لجميع صفات الكمال, যত বড় বড় গুণ আছে, সমস্ত গুণর অধিকারী আল্লাহ। ঠিক না বেঠিক? ডঁর গরি মাতো। الخالق للعالم كله, সমগ্র পৃথিবীর সৃষ্টিকর্তা আল্লাহ। হতা ঠিক নে? আঁই কিয়ার গিবত ন গইজ্জুম, আঁই আরেকজনর চুরি গইত্তাম ন। একজনে চুরি গইজ্জে, এই টিঁয়া দিয়েরে বিরিয়ানি হাইয়্যে, তই জাহান্নামত গেইয়্যে। তিতে চুরি গরি বিরিয়ানি হাই জাহান্নামত গেইয়্যে। আঁই ইতের গিবত গইল্লে মনে জাহান্নাম ন অয় নে? আঁত্তুন ইতে বউত ভালা ন অয় নে? ইতে হাইয়েরে গেইয়্যে দে না। আঁই মনে গিবত কিল্লাই গইজ্জুম? এতল্লাই কিয়ার গিবত উদ্দেশ্য ন অয়। আরেকজনর গিবত গরিবার টাইমত এতন আল্লাহ আল্লাহ গইল্লে নিজর লাভ। ঠিক নে? আঁই কিয়ার গিবত উদ্দেশ্য ন, এনে বুঝাই দি। আল্লাহ হারে হয় চাই লন। আল্লাহ হয় দে উইবারে, যিবা রাজারে ফইর বানাইত ফারে। ফারে না? ফইররে রাজা বানাইত ফারে। ফারে না? বিচারক অই গেইয়্যে দে আসামি, আসামি অই গেইয়্যে দে বিচারক। গইজ্জে দে হনে? হারে হারে গইজ্জে, আঁই নাম কিল্লাই লইয়্যুম? আঁই ইতার ভাত হাই নে, ইতার গিবত কিল্লাই গইজ্জুম? আঁই আল্লাহর ফরিচয় দিম দে। আল্লাহ আসমানরে জমিন বানাইত ফারে না? জমিনরে আসমান বানাইত ফারে না? রাজারে ফইর বানাইত ফারে না? ফইররে রাজা বানাইত ফারে না? বিচারকরে আসামি বানাইত ফারে না? আসামিরে বিচারক বানাইত ফারে না? বানাইয়েরে দেহাইয়ে না ন দেহায়? তুই ইতের উইতের গিবত শেকায়েত ন গরি, আল্লাহ ইবা তোয়াই ল, আল্লাহ ইবা ডাকো, মনত্তুন হ, আল্লাহ। আবার হ, আবার হ, ইবা আল্লাহ। আঁরা মনে গরি দে কুটি কুটি টিঁয়া থাইলে শান্তির উঅর থাইক্কুম। শান্তির মালিক টিঁয়া না আল্লাহ? আবার হ, আবার হ। এত অত টিঁয়ার বস্তা উগ্গা মাথাত, উগ্গা হাঁদত ধাইয়েরে যারগই দে আরেক দেশত আরামর লাই। তো নৌকা আইস্তে দেরি অদ্দে বইস্যে। এই অবস্থাত খালতো ভাই আই ধরি ফেলাইয়্যে। ঠিক না বেঠিক? ডঁর গরি মাতো। এই টিঁয়ার বস্তাওয়ালা লাল ডেগর ভাত খার, আঁরা রোজাইন্নাওয়ালা ফানি ভাত খাইয়েরে আরামে ঘুম যাই। ঠিক কি না? ডঁর গরি মাতো না। শান্তির মালিক কি টিঁয়া না আল্লাহ? আল্লাহ শান্তি দিতো লাইলে ফানি ভাত দিয়েরে ফারে না ন ফারে? আর শান্তি ন দিতো লাইলে টিঁয়ার বস্তা দিয়েরে ধরাই দিত ফারে না ন ফারে? বউত কে হারা জীবন রাজনীতি গরি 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 এর জীবনান দিয়ে, মেম্বার অই ন ফারে, চেয়ারম্যান অই ন ফারে, এমপি অই ন ফারে। ডক্টর আ ফ ম খালেদ সাব, আল্লামা ফজলুর রহমান সাবর ফোয়া, খতিবে আজম আল্লামা সিদ্দিক সাবর ঝিয়র জামাই। এই আ ফ ম খালেদ সাব গেরামে গেরামে কিছু কিছু ওয়াজ গইত্তো, মইধ্যে মইধ্যে কলেজর প্রফেসরি গইত্তো, আর বড় মাদ্রাসার মইধ্যে ফাইল্লে উগ্গা হাদিসর কিতাব ফরাইতো। সাধারণ উগ্গা মানুষ, আল্লাহ এনগরি টানি আনি মন্ত্রী বানাই দিয়ে। ইন আঁই ন গরি তো, আল্লাহ গরেদ্দে। ঠিক কি না? ডঁর গরি মাতো না। হষ্ট লার না অনরাত্তে? খুব খেয়াল গরিবেন। আঁই রাজনীতি ন গরি। কারণ রাজনীতি যারা জানে, তারা গরেদ্দে এডে ভুল অই যারগই। আঁই রাজনীতি মোটেও ন জানি। তে আঁই গইল্লে তো আগাগোড়া ভুল অইবো। এতল্লাই জীবন রাজনীতি ন গরিও, ন গরিরও। আঁই রাজনীতি ন গরি। তবে রাজনীতি ইসলামত আছে না নাই? আছে। নাই বুলি হইলে ইমান থাইকতো ন। কিয়া? আল্লার হুকুমরে মানি লঅন্নান এবাদত। আর আল্লার হুকুম মানি লঅন্নান এবাদত। অফর ভাইয়রে আহ্বান গরন্নান তাবলিগ। অফর ভাইয়রে আহ্বান গরন্নান, সমাজত প্রতিষ্ঠিত গরিবার লাই চেষ্টা গরন, তার নাম সিয়াসত, খেলাফত, রাজনীতি। এতল্লাই আল্লাহ ফরমাদ্দে, "إني جاعل في الأرض خليفة।" ও ফেরেশতার দল, আঁই নতুন উগ্গা দল বানাইয়্যুম, মানুষ, এইউন অইবো দে আঁর খলিফা। খলিফা মানে কুত্তা ছিলাইন্যা খলিফা ন। হুকুম অইবো দে আঁর, মানিবো দে তারা, এবাদত। অফররে আহ্বান গরিবো, তাবলিগ। সমাজে প্রতিষ্ঠিত গরিবার চেষ্টা গরিবো, রাজনীতি। ঠিক না বেঠিক? ডঁর গরি মাতো না। এই তরিকায় বিশ্বনবী রাষ্ট্রপতি ছিলেন, আবু বকর, ওমর, ওসমান, আলী রাষ্ট্রপতি আছিল। ঠিক না বেঠিক? ডঁর গরি মাতো। ইসলামর রাজনীতি নাই, মুলুই দুঁয়ার অইলদি মসইদ, মুলুই এক্কা রাজনীতি গরে, এ হতা যদি হইতে লাইগ্গো দে অয়, তোর নবী দে রাষ্ট্রপতি আছিল, ইয়ান তুই বিশ্বাস ন গইল্লে তুই ইমানে থাইকতো ন। ঠিক কি না? ডঁর গরি মাতো না। ইসলামর রাজনীতি আছে না নাই? আছে। আছে দে ইবা আঁত্তে নাই। আঁত্তে আছে দে ইবা ইসলামর নাই। ইসলামর রাজনীতি অইলদি হুকুম কার? ফইল্যা অইলদি মানন, এবাদত। অফররে দাওয়াত দঅন, তাবলিগ। প্রতিষ্ঠিত গরিবার চেষ্টা গরন, রাজনীতি। হুকুম কার? ইবা অইলদি ইসলামী রাজনীতি। আর আঁত্তে উগ্গা রাজনীতি আছে, ইবা অইলদি হুকুম আঁর, দল গরিয়েরে বানাই লইয়্যুম দে। আঁরত্তোও ভুল, হুকুমতও ভুল অইবো। আঁর হুকুম অলা রাজনীতি ইবা ইসলামর নাই। ইসলামর রাজনীতি হুকুম আল্লার, ইবা আছে। ঠিক না বেঠিক? ডঁর গরি মাতন না। যাই হোক, তবে এক্কান চিন্তা আঁত্তে আছে, অনরা হঅন, আল্লাহ নাই দে না আছে দে? বেশি না উগ্গুয়া? উগ্গুয়া। ইবার নাম কি? আল্লাহ। আল্লাহ উগ্গুয়া। বিশ্বনবী দুয়া না উগ্গুয়া? উগ্গুয়া। তা আল্লাহ উগ্গুয়া, বিশ্বনবী উগ্গুয়া। কোরআন শরীফ দুয়া না উগ্গুয়া? উগ্গুয়া। কাবা শরীফ দুইয়ান না এক্কান? তইলে আঁরার মূল, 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 মূল বেয়াগ্গিন এক। আল্লাহও এক, বিশ্বনবীও এক, কোরআনও এক, কাবাও এক। হতা ঠিক না বেঠিক? তো কোরআনওয়ালা, আল্লাহওয়ালা মুলই সাব যারা আঁরা আছি, আঁরা কা এক অই ন ফারির, ইয়ান অইলদি চিন্তা। ঠিক না? এক রসুল এক, কোরআন এক, কাবা এক। আঁরা মুলইউন যদি এক অইতাম, আঁরা যদি উগ্গুয়া দল গইত্তাম, তইলে অইন্য দলরে লাডি চালান দিলেও ফাআ ন যাইতো। হারন বাংলাদেশর মইধ্যে শতকরা 95 জন মুসলমান। ঠিক না বেঠিক? ডঁর গরি মাতো। ইয়া যে নালে উৎপন্ন, এ নালে বিনাশ। গোড়াদি বেয়াগ্গিন এক, আঁরা মুলই অল, ধর্মর রক্ষাকারী, আঁরাত্তে 50 দল। হ দল? ন মাতের কা? তো আঁরা 50 প্রার্থী দিয়ুম। বেয়াগ্গুনে 1000 1000 ভোট ফাইবো। বেয়াগ্গুন মিলাইলে 50,000 ভোট। ইন একজনে ফাইলে তো ফাস অইতো। ইয়া 50,000 ফাইয়ে দে 50 জনে, বেয়াগ্গুন ফেইল। ওইবা ফাস গরি বই রইয়ে। ঠিক না বেঠিক? ডঁর গরি মাতো না। তইলে মুলই বেয়াগ্গুন এক অনর দরকার আছে না নাই? কিয়া, আল্লাহ দুয়া দে না উগ্গুয়া দে? নবী দুয়া দে না উগ্গুয়া দে? কোরআন দুয়া না উগ্গুয়া? কাবা দুইয়ান না এক্কান? তো গোড়া, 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 গোড়া যেত্তে এক, মুলইউন যদি এক অইতাম, দল যদি উগ্গুয়া অইতো, তইলে একজনে ফাইতো দে 50,000, অইন্য দলরে লাডি চালান দিলেও ফাআ ন যাইতো। তইলে মুলই বেয়াগ্গুন এক অনর দরকার আছে না নাই? আছে। এহন উগ্গুয়া সোয়াল, এক অইবো দে হন দলর নীতির উঅর, ওই দলর নীতির উঅর, না এই দলর নীতির উঅর? আঁর জোয়াব, আঁই হনো দলর উঅর ইমান ন আনি, হনো দলর নীতি দিয়েরে এক হবো না। আঁই ইমান আন্নি দে কোরআন হাদিসর উঅর, কোরআন হাদিসে যিয়ান হইয়ে, আল্লার রসুলে যিয়ান হইয়ে, উতি ফরিয়েরে ইয়ান চাইয়েরে, ইয়ানর উঅর এক। ঠিক কি না? ডঁর গরি মাতো না। হষ্ট লার না অনরাত্তে? আচ্ছা, যাই হোক, আরেক্কান, আল্লাহ পাকে আঁরারে বুঝিবার লাই তৌফিক দোক। আঁরারে আল্লাহ হইয়ে দে দুইয়ান হতা। হয়ান? এক্কান অইলদে তাআব্বুদ, আঁই তোরারে বানাই, আঁরে চিনি ল। আল্লাহ হদ্দে আঁরে চিনি ল। তাল্লা দেহা ন যার, চিন্নুম কেনে? মডেল মাইধ্যম অইলদে বিশ্বনবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবীর তরিকা বিভিন্ন রহমর আছে। হন তরিকায় হাম গইজ্জুম, ব্যাখ্যাদাতা অইলদে ইমাম আবু হানিফা। এই মোতাবেক আমল করেনেওয়ালা আউলিয়ায়ে কেরাম। ঠিক না? আঁরা আল্লাহ মাইন্যুম দে মাবুদ দেই, মাবুদ আর কিয়াই নাই। বিশ্বনবী মাইন্যুম দে আল্লাহ চিনাই দিবার লাগি। নবী বাদে আল্লাহ চিনিবার হনো রাস্তা নাই। আবু হানিফা মাইন্যুম দে তরিকার ব্যাখ্যার লাগি। আউলিয়ায়ে কেরাম মাইন্যুম দে ইতারা আল্লাহর গোলামি নবীর তরিকায় আবু হানিফার ব্যাখ্যা মোতাবেক গইজ্জে দে ইতারা। ঠিক না? ওষুধ বানাইয়ে দে কোম্পানি। বেচের দে দোয়ানত। হন্নে লইবে, কেনগরি খাইবে, স্লিপ দিবো দে। ন মাতর কা? ডাক্তরে। স্লিপ মোতাবেক কিনি আনি খাবাই দিবো দে মুরব্বি। ঠিক না বেঠিক? ডঁর গরি মাতো না। ধর্মর মালিক কে? ধর্ম ফা যার দে হন দোয়ানত? নবীর দোয়ানত। কেনগরি লইবি আর স্লিপ দের দে হনে? আবু হানিফা। এই স্লিপ মোতাবেক নিজেও খাইয়ে আঁরারেও শিখাই দিয়ে আউলিয়ায়ে কেরাম। ঠিক কিনা? ডঁর গরি মাতো না। তইলে বেগ্গিন মিলাইয়েরে আঁরা মানির, মাবুদ কি দুয়া, চাইরুয়া না উগ্গুয়া? খোদ নবীও, অইন্য নবীরে মাইন্যে না আল্লাহরে মাইন্যে? এতল্লা আউলিয়ার উসিলা, নবীর উসিলা, সাহাবীর উসিলায় দোয়া গরিবে দে আল্লাহরে। মালিক কে? মালিক কে? আল্লাহ। অনত্তু হষ্ট লান্নে হনো? বেগ্গিনর মালিক কে? আল্লাহ। এই আল্লাহ পাকে ফরমাইয়ে, তাআব্বুদ, তোঁয়ারারে আঁই বানাইলাম, আঁই যে মালিক, আঁরে চিনি ল। এই অইলদে ইমান। ইমান তাইলে বেহেস্ত। হায়াত যদি ফাইয়ো দে অয়, আমল গরিবে। আমলর দ্বারায় প্রমোশন অয় দে, বেহেস্ত ন অয়। বেহেস্ত অইবো দে ইমান দিয়েরে। ভিতরে আল্লাহর উঅর বিশ্বাস নাই, এনে আমলে ফিটফাট, ইবার নাম মুনাফেক। ইবার নাম কি? জাহান্নামর তলা। আমল নাই, ভিতরে বিশ্বাস আল্লাহর উঅর আছে, ইবার নাম ইমানদার। ঠিক না? এ হতাল্লাই ইমান দিয়েরে বেহেস্ত, আমল দিয়েরে প্রমোশন। আঁরা আল্লাহরে মানি লইয়্যুম, ভিতরে ইমান আছে। হায়াতে কুলাইলে আমল গইজ্জুম। আমল যদি ন গরি দে অয়, আল্লাহ বিচার গরিবো। বিচার গরি সাজা দিত ফারে, আল্লাহ জুলুম গরে দে ন, বিচার গরে দে। আল্লাহ মাফ গরিত ফারে। আঁরা দোয়া গরি, ও আল্লাহ, আঁরা তোঁয়ার উঅর ইমান আন্নি, তবে আঁরা আমলে দুর্বল, আঁরাত্তু গুনাহ অই গেইয়ে, আঁরারে তুঁই বানাইলা, এতিন হিসাব গইল্লে আঁরা ধরা খাইয়্যুম, তোঁয়ার নাম আরহামুর রাহিমিন, তোঁয়ার নাম আকরামুল আকরামিন, আঁরা গুনাহ গইজ্জি দে কেন চাইয়ো, বানাইয়্যো দে হতাল্লাই, আঁরা বেগ্গুনে তোঁয়ার হাছে হমা চাইর, আঁরার জীবনর গুনাহ মাফ গরি দও। আমিন হঅ। আল্লাহ মাফ গরিত ফারে না ন ফারে? বুখারী শরীফর হাদিস, মান নুকিশা ফাকাদ হালাকা। যে ব্যক্তিরে আল্লাহ হইবো ইয়ান গইজ্জস কা, ইয়ান ন গরস কা, হনো বাফ বাঁচি ন ফারিবো। আল্লাহ যদি ফত্তিক্কান ধরে, নিশ্চয় আল্লাহ মাফ গইল্লে বাঁচিবো দে। তা আল্লাহ যদি মাফ গরে দে, ও আল্লাহ, ছোড ছোড গুনাগাররে মাফ গইল্লে, তুঁই মাফ গরইন্না দে ইয়ান বুঝা যাইতো ন। আঁরা বড় গুনাগার, আঁরারে মাফ গইল্লে তুঁই যে মাফ গরইন্না ইয়ান বুঝা যাইবো। ও আল্লাহ, আঁরারে মাফ গরি দও। আমিন হঅ। আল্লাহ আঁরা বেগ্গুনর ছোড, বড়, জানা অজানা, ইচ্ছায় অনিচ্ছায় যত গুনাহ গইজ্জি, আল্লাহর হাছে মাফ চাইর, আল্লাহ আঁরার গুনাহ মাফ গরি দউক, আমিন হঅ। তইলে আল্লাহর উঅর ইমান আনন ফরিবো, ইমান দিয়েরে বেহেস্ত, দলিল লন না। মানুষ উগ্গুয়া কাফের, ফাআরত গরু চরার, আচাইচ্চা বাঁল, লেহাফরা ন জানে, কুত্তাও নাই, লেন্ডি ফিঁদে, এইল্লা বউত মানুষ আছে না নাই? ফাআরত গরু চরার দে আচাইচ্চা বাঁল, এত্তু লামি আইস্যে। তলিত আইয়েরে দেহের দে, সাহাবি লইয়েরে বিশ্বনবী বই রইয়ে। আইয়েরে হয় দে, "মোহাম্মদ, মোহাম্মদ, মোহাম্মদ।" মুহাম্মদও ডাইন ন জানে, নবীও ডাইন ন জানে, রসুলও ডাইন ন জানে। বেয়াদব কাফের, অশিক্ষিত, আয়ের মোহাম্মদ, মোহাম্মদ, মোহাম্মদ। রসুল অইলদে রহমাতুল্লিল আলামিন। আঁই আজিজুল হক মুলই, আঁরে হনে কে আজিলিক্কা হইলে আঁত্তে মাথা গরম অই যাইবো। আঁরে হনে কে খালাইয়া হইলে আঁত্তে সইজ্য ন অয়। আমার বিশ্বনবী, ইবারে মোহাম্মদ, মোহাম্মদ, নবী হয়তো বাকি হইতে লাইগ্যে দে হঅ না। তুঁই বলে নবী অইয়্যো না? কেন লাগা হাইচ্যত? হয়দে আল্লায় আঁরে নবী বানাইয়্যে। তো তোঁয়ারে আল্লায় নবী বানাইয়্যে, তুঁই এইয়ুন লইয়েরে বেহেশতত যাইবা, আঁই ইন্দি গরু চরাইয়্যুম, উন্দি মরিয়েরে জাহান্নামত যাইয়্যুম। তোঁয়াত্তে ফোয়াল লাদ্দে না, আঁরে কলমা ফরাই দঅ। সুবহানাল্লাহ হঅ, আলহামদুলিল্লাহ হঅ, আল্লাহু আকবার হঅ। ই যদি আজিলিক্কা মুলই অইতো, এই তুই আঁরে এনগরি কা ডাইক্কস, তো হজ্জি অইতো দেরি। রহমতুল্লিল আলামিন অনে ফুসার গরদ্দে বাক্যে হইতে লাইগ্যো দে। নবীর আদর্শর কারণে মানুষ ইবা ইমানদার অদ্দে। ঠিক না বেঠিক? ডঁর গরি মাতো না। ইসলাম মারামারি দিয়েরে না আদর্শ দিয়েরে? ইসলাম অসভ্যতার ধর্ম না সভ্যতার ধর্ম? জুলুমর ধর্ম না দয়ার ধর্ম? অমানবতার না মানবতার? তো রসুল আত্তান লাম্বা গরি দিয়ে, ওই আসাইত্যা বাঙালি ইবা কলমা ফরের, অনরা এক্কানা দয়া গরি ফরন, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলমা ফইজ্জে, এহন আঁই অনরাত্তুন ফতোয়া লইর। আসাইত্যা বাঙাল, হুত্তা ফাড়া, গরু চরায়, ফাআরত্তুন লামি আইস্যে, মুহাম্মদ হইত ন জানে, এই যে কলমা উয়া মুখে মুখে ফইল্লো, এহন ইবা কাফের না ইমানদার? ইবা গোমরা না হেদায়ত? ইবা জাহান্নামি না বেহেশতি? কলমা ফরি মাত্র হয় দে, মোহাম্মদ, আবার শুরু গইজ্জে। মোহাম্মদ, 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 আঁত্তে গরু বাঁধন ফরিবো, আঁর সময় যারগই, আঁই ফাইল্লে আরেক দিন আইস্যুম দে, আঁরে ছুট্টি দঅ। রসুল হদে, আঁই তোঁয়ারে ছুট্টি দিলাম, যাও, সুযোগ ফাইলে আবার আইস্যো। ছুট্টি লইয়েরে যারগই, হদ্দুর গেইয়্যে, কাফের ফোয়া অলে, গুন্ডা অলে ঘিরি ফেলাইয়্যে, মারাত্মকভাবে আক্রমণ গরি জাগার মইধ্যে শহীদ গরি দিয়্যে। বেগ্গুনে হঅ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই মানুষ কলমা ফরি যার, কাফের অলে মারি ফেলাইয়্যে। ইবা নামাজ ফরিত ফাইজ্জে না? রোজা রাইত ফাইজ্জে না? হজ গরিত ফাইজ্জে না? যাকাত দিত ফাইজ্জে না? তেলাওয়াত ফাইজ্জে না? জিকির আজকার ফাইজ্জে না? তসবিহ তাহলিল ফাইজ্জে না? হনো আমলর গুষ্টি উদ্দা ন ফারে। উদে কলমা ফরি গেইয়্যে দে, উইতারা মারি ফেলাইয়্যে দে। অনরা ফতোয়া দঅ। ইবা কি ইয়া জাহান্নামত যাইবো দে না বেহেশতত যাইবো দে? আঁরার মতো বেহেশত না বেগ্গুনর উঅরে? আর দুনিয়ার আউলিয়া বেগ্গুন যেত্তা আছে, ইন আঁরাত্তুন কুটি গুণ বড়। আউলিয়াত্তুন কুটি গুণ বড় সাহাবি, ইবাও সাহাবি, নবীর হাতে হাত দি কলমা ফইজ্জে। ঠিক না? তইলে ইবা জাহান্নামত যাইবো না বেহেশতত? আঁরার মতো বেহেশত না বেগ্গুনর উঅরে? আল্লাহ, ইবা কি বেহেশতত গেইয়্যে দে আমল দি না ইমান দি? বেহেশতত যাইবাল্লাই ইমান লাইবো দে। এয়ারপোর্ট ফার অইতে পাসপোর্ট লাইবো। দুবাই যাইয়েরে ভিসা দেহাইত ফাইল্লে চঅরি ফাইবা। এয়ারপোর্টত পাসপোর্ট ন দেহাই ভিসা দেহাইয়্যে, লাল ডেগর ভাত হাওয়াইবো। এয়ারপোর্ট ফার অইতে পাসপোর্ট লাগে, বেহেশতত গইলতে ইমান লাগে। আঁরা আল্লাহর উঅরে বেগ্গুনে বিশ্বাস গরি, আল্লাহ নাই না আছে? বেশি না উগ্গুয়া? আঁরা হইত ন ফারি না বিশ্বাসী? আঁরা বিশ্বাসী, এক্কান। 2 নম্বর হতা, আল্লাহ হয় দে আঁরে বিশ্বাস গরিবা, হায়াতে মিলিলে এবাদত গরিবা। আরে কি? আচ্ছা। হায়াতে মিলিলে এবাদত গরিবা। 2 নম্বর হাম, 2 নম্বর হাম, তোঁয়ারারে মানুষ বানাই, আরবির মইধ্যে ইনসান হয়। তোঁয়ারা মানবতা রক্ষা গরি, ইনসানিয়ত রক্ষা গরি চলিবা। ধনী অক, গরিব অক, হালা অক, ধলা অক, দেশি অক, বিদেশি অক, শিক্ষিত অক, অশিক্ষিত অক, নারী অক, ফুরুষ অক, সমস্ত মানুষ বেগ্গুনরে বানাইয়্যে দে হনে? হনে বানাইয়্যে দে? আঁরার যুক্তি বড় না আল্লাহর কুদরত বড়? আঁরা জানি দে মা বাপ ন অইলে ফোয়া অইতো ন। জন্ম দিয়ইন্যা বাফও লাইবো, গর্ভধারিণী মাও লাইবো। দুনুয়াই মিলিলে ফোয়া অইবো দে, ইবা আঁরার যুক্তি। আল্লাহ হদ্দে যুক্তিরে কেতাব ফর, আঁই মা বাপ বাদে ফোয়া বানাইত ফারি, ফারে না ন ফারে? আদম আলাইহিস সালামরে আল্লায় বানাইয়ে দে, আদমর মা বাপ আছিল নে? মা বাপ বাদে আদম বানাইন্যা কে? আবার মা হাওয়ারে বানাদ্দে আদমত্তুন। মা হাওয়া আদমর বাম ঢাকর বেহাড্ডির মগজত্তুন অইয়ে। মা হাওয়া বাবা আদমত্তুন অইয়ে দে। মা হাওয়ার মা নাই। মা বাদে ডাইরেক্ট বাফত্তুন বানাইত ফারে কে? মা বাপ বাদে বানাইয়ে দে আদম, মা বাদে বানাইয়ে দে হাওয়া আলাইহাস সালাম। হযরত ঈসা আলাইহিস সালাম মা মরিয়মত্তুন অইয়ে, ঈসা আলাইহিস সালামর বাপ নাই, মা মরিয়মর বিয়া উদ্দা ন অয়। আল্লায় কুদরতি ভাবে মা মরিয়মত্তুন ঈসা নবীরে বানাইয়ে। তইলে আল্লায় মা বাপ বাদে বানাইয়ে দে আদম, মা বাদে বানাইয়ে দে হাওয়া, বাপ বাদে বানাইয়ে দে ঈসা, তিন তরিকা গেইয়ে। আঁরারে মা বাপ দুনুয়া দিয়েরে বানাইয়ে। ঠিক না বেঠিক? ডঁর গরি মাতো। চাইরো তরিকায় বানাইত ফারে কে? বানাইয়েরে দেহাইয়ে না ন দেহায়? আঁরা হাবিলর ডুয়াডি, চাইরখান বইজ্জাল কের বানাতো? চাইরখান বইজ্জাল কের বানাতো? আঁরা তো বাত্ত ফেরার দল, গিলি হাইদ্দানি দি। এক্কানর লই এক্কান মিলাইয়েরে জুইত্তেদ্দানি দি। বানাইন্যা কে? আল্লাহ। আল খালিক লিল আলামি কুল্লিহি। আল্লাহ পাক। এই আল্লাহ পাকে হই দিয়ে, মানব জাতি তোঁয়ারারে বানাই, তোঁয়ারা মানবতা রক্ষা গরি চলিবা। মানবতা রক্ষা মানি জুলুম ন গরিবা। হালা অক, গরিব অক, অশিক্ষিত অক, বিদেশি অক, হুত্তা ফাড়া অক, বানাইয়ে হনে? আল্লাহ। তো তোঁয়ারে যে কোম্পানি বানাইয়ে, আঁরা একই কোম্পানি বানাইয়ে। কোম্পানির দিক দিয়েরে আঁরা এক, অধিকার সমান। ঠিক না? এতলে হাদিস শরীফত আছে, আলা, সতর্ক থাকো, ইন্না রাব্বাকুম ওয়াহিদ, বেগ্গুনর প্রতিপালক এক। ইবার নাম হঅ। ওয়া ইন্না আবাকুম ওয়াহিদ, বেগ্গুনর মূল জন্মদাতা এক। ইবার নাম আদম। ঠিক না? আল্লাহ হদ্দে বানাইন্যা উগ্গুয়া, জন্মদাতা উগ্গুয়া। দুই দিক দিয়েরে আঁরা আফন। ইয়ার বাদে হাদিসত কি আছে? লা ফাদলা লি আরাবিয়্যিন আলা আজামিয়্যিন। ইবা আরব্বি দে দাম বাইত্তো ন, ইবা বাঙালি দে দাম হইমতো ন। ইবা বাঙালি দে দাম বাইত্তো ন, ইবা আরব্বি দে দাম হইমতো ন। জাগা বিয়াক্কিনর মালিক আল্লাহ, আল্লায় বানাইয়ে, আদম জন্ম দিয়ে, আল্লায় জাগায় জাগায় ভাগ গরি দিয়ে, জাগা দিয়ে দাম হবে না। বেহেশতত যাইবার সমত আঁই অমুক জাগাত্তুন আইস্যি দে, এন হইয়েরে দাম বাড়াই ন ফারিবে। কিয়া? মক্কা শরীফত বিশ্ব নবী অইয়ে, আর আবু জাহিল অইয়ে। ঠিক কি না? ডঁর গরি মাতো না। জাগা দিয়েরে বেহেশতত গেলে আবু জাহিল আগে যাইতো গই। ঠিক না বেঠিক? ডঁর গরি মাতো না। তো বানাইন্যা নাই দে না আছে দে? দুয়া না উগ্গুয়া? ইবার নাম কি? জন্মদাতা নাই দে না আছে দে? জন্মদাতা দুয়া না উগ্গুয়া? ইবার নাম কি? আদম। আঁরার গর্ভধারিণী নাই দে না আছে দে? দুয়া না উগ্গুয়া? ইবার নাম মা হাওয়া। আঁরার মাও এক, বাফও এক, আল্লাহও এক, বানাইন্যাও এক। অয় না? জাগা দিয়ে দাম হবে না, রং দিয়েও হবে না। ওয়ালা আহমারা আলা আসওয়াদা, ওয়ালা আসওয়াদা আলা আহমারা। ইবা হালা দে দাম হইমতো ন, ইবা ধলা দে দাম বাইত্তো ন। রং দিয়ে দাম বাড়বে না, জাগা দিয়ে দাম বাড়বে না। দাম বাড়াইবার উগ্গুয়া পদ্ধতি আছে, ইবা কি? ইল্লা বিত্তাকওয়া। আল্লাহর দরবারে দামি অইবার লাই কি লাইবো দে হঅ? ন মাতর কা? আবার হঅ। তাকওয়া লাইবো। তাকওয়া ইবা আরবি শব্দ, ইবার বাংলা শব্দ কি? বাংলা অর্থ কি? আঁই ফরে হইয়ুম। তইলে রং দিয়েও দাম হবে না, জাগা দিয়েও দাম হবে না। উগ্গুয়া মানুষ লঅ, হালাইয়া, বেছিরি, লেহাফরা ন জানে, হুত্তা ফাড়া, সমাজত দাম নাই, মেজ্জানত ন হয়, মাইনষে ন গনে, ইবার নাম বেলালে হাবশি। ঠিক না? বেলালে হাবশি। ইবারে এক ফাল্লাত দঅ। আর উগ্গুয়া লঅ, ইবা অইলদে নবীর চাচা, মক্কার নেতা, সুন্দরর বাবা। নবীর মিলাদর বাদে, জন্মর বাদে 12 লক্ষ টিঁয়ার বান্দি আজাদ কর্তা। ইবার নাম আবু লাহাব। ইবার নাম? আবার হঅ, আবার হঅ। আবু লাহাব নবীর চাচা। মক্কার নেতা, সুন্দরর বাবা, আবার নবী জন্ম অইয়ে দে খুশির উঅর 12 লাখ টিঁয়ার বাঁদিয়া জাত গইজ্জে। তুই বাঁদিয়া আইয়েরে হইলি, আঁর মরা ভাইয়র ঘরত ফোয়া অইয়ে। তুই এ খুশির হবর দিয়স, তোরে বাঁদি আর রাইকতাম ন, আজাদ গরি দিলাম। নারে নারে ঘুরিবি, ফোয়া দা দেখাবি, কেচ্ছিরি দুইয়ান ন গরিবি, আঁই বাঁদি আর উগ্গো রাইক্কুম। তইলে আবু লাহাব মক্কার নেতা, সুন্দরর বাবা, নবীর চাচা, মিলাদল্লাই 12 লক্ষ টিঁয়ার বাঁদি আজাদ কর্তা। এই আবু লাহাব এক ফাল্লাত দ, হালাইয়া বেলাল হাবশিরে আরেক ফাল্লাত দ, হন্নান ফাল্লা ভারী অইবো দে? হঅ না, আঁরা আবু লাহাবর দলত যাইবাল্লাই কেউ রাজি আছি না? তার তান গুরু চুল এঙ্গর চুল আমাইল্লা ফিরে অইয়ে না? বেলালর দলত যাইবাল্লাই হন হন রাজি? আল্লাহ আঁরারে কবুল গরুক, আমিন। আঁরা হালা দলার ফাটি না হকর ফাটি? আঁরা নেতার ফাটি না হকর ফাটি? আঁরা হক যদি বেলালত্তুন ফাই, এত্তুন মানি লইয়ুম। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহর দরবারত দামি অইতে অইলে কি লাইবো দে? তাকওয়া শব্দ ইবা আরবি, ইবার বাংলা অইলদে ইয়াদ রাইক্কো, যিয়ে যে হাজে আল্লাহ রাজি, এ হাজে আঁই আছি। যে হাজে আল্লাহ রাজি, এ হাজে আঁই আছি। যিয়ানত আল্লাহ রাজি নাই, আঁই নাই। এইয়ানর নাম অইলদে তাকওয়া। আল্লাহ রাজি অইলে আছি, আল্লাহ নারাজ অইলে নাই। তা আল্লাহ দেহা ন যার, রাজি নারাজ বুইজ্জুম কেনে? আল্লাহ হঅদে মডেল দিলাম বিশ্বনবী। বিশ্বনবী গইজ্জে দিন গরো, আঁই কবুল গইজ্জুম। ন গরে দিন ছাড়ো, আঁই কবুল গইজ্জুম। এতল্লাই অক্কল কোম্পানি চঅরি গইল্লে বেতন দে দে। আল্লাহ কোম্পানি চঅরি গইল্লেও বেতন, ন গইল্লেও বেতন। নবী গইজ্জে দিন গইল্লে সওয়াব, ন গরে দিন ন গইল্লেও সওয়াব। ঠিক না বেঠিক? ডঁর গরি মাতো না। হাম ইয়ান আঁই ন গরির কা, আঁর নবী ন গরে দে ন গরির দে। ওইয়ান গরিয়েরে যে সওয়াব, ইয়ান ন গরিয়েরে সওয়াব। ঠিক না বেঠিক? ডঁর গরি মাতো। আঁরা মনে গরি দে নমাজ, রোজা, হজ, যাকাত, এইন এবাদত। মিছা হতা। নমাজ, রোজা, হজ, যাকাত এবাদত ন। এবাদত কি? হুকুম আল্লাহর, তরিকা নবীর। যে মানিবো এবাদত। যে মানিবো হুকুম, তরিকা নবীর, যে মানিবো এবাদত। হালাইয়া মানি লইয়ে এবাদত অইয়ে, ইবার নাম অইলদে বেলাল। সুন্দরর বাবায়ে ন মানে আবু লাহাব, এবাদত ন অয়। ঠিক না বেঠিক? ডঁর গরি মাতো। নমাজ ফরো, আল্লাহ হইয়ে না ন হয়? ন মাতর কা? আল্লাহ হইয়ে দে নমাজ ফরো, হুকুম আল্লাহর ফাইয়ো, নবীর তরিকা লাইবো। নবীর তরিকা লাইবো। উদা নমাজ ফইল্লে অইতো ন, হন হন টাইমত ফরিবা, কেনে কেনে ফরিবা, তরিকা নবীর গান লাইবো। ঠিক না? আঁই আল্লাহর ওয়াস্তে নিয়ত গরিয়েরে, নিয়ত বাঁধিলাম, ফছিম মিক্কই নমাজ অইবো। আল্লাহর ওয়াস্তে নিয়ত গরি ফুব মিক্কই নিয়ত বাঁধিলাম, নমাজ অইবো না? আল্লাহর ওয়াস্তে নিয়ত গরি থকা ন অর, ওই নবীর তরিকা ফা ন যায় দে। হুকুম লাইবো কার? তরিকা লাইবো কার? নবীর। তা আল্লাহ হইয়ে দে নমাজ ফরো, তই কেনগরি ফরিবা, হতনত হতনত ফরিবা, ইন কাত্তুন লোয়া ফরিবো দে? নবীত্তুন লোয়া ফরিবো। আইয়ো, তো নমাজ ফরন না ন এবাদত, ছাড়ন না ন এবাদত? নমাজ এবাদত ন। ওই নবীর তরিকা মিলাইয়েরে ফরন এবাদত, তরিকার বাআরে গেলে ছাড়ি দিয়ন এবাদত। আইয়ো, বেইল উডিবার টাইম, বেইল থিরুর টাইম, বেইল ডুবিবার টাইম, এই তিন টাইমর নমাজ ফরন এবাদত না ন ফরন এবাদত? গুরো গরি কা হবো? ন ফরন এবাদত। বুঝা গেল দে নমাজ এবাদত ন। ওই নবীর তরিকার লয় মিলাইলে এত্তে নমাজ ফরন এবাদত, নবীর টাইমর বাআরে গেলে এত্তে ন ফরন এবাদত। ঠিক কি না? ডঁর গরি। নমাজ ফইজ্জিলে, ইবা ওই তিন টাইমর ন ফরো দে ইয়ানর সওয়াব ফাইবে। তা আঁরা বুদ্ধি গরি হইয়ুম দে, ন ফইল্লেও যদি সওয়াব অয়, এনে তো ফরিত ন ফারির, ন ফারির, ওই তিন টাইমর ন ফরির দিন সওয়াব ফাইয়ুম, ফিডা ডাবল। ফিডা ডাবল। আগে চঅরি গর, তই অইবো দে বোনাস। ঠিক না বেঠিক? ডঁর গরি মাতো না। তো নমাজ এবাদত না আল্লাহর হুকুম এবাদত? আঁর তরিকা এবাদত না বিশ্বনবীর তরিকা এবাদত? আব্দুল কাদের জিলানী, মঈনুদ্দিন চিশতি, বাহাউদ্দিন নকশবন্দি, শিহাবুদ্দিন সোহরাওয়ার্দী, নিজামুদ্দিন আউলিয়া, জুনায়েদে বুগদাদি, বাবা শাহ ওয়ালি কলন্দর, মুজাদ্দিদ আলফে সানি, শাহজালাল মুজাররদ ইয়ামানি, সুলতান বায়েজিদ বুস্তামি, আলাউদ্দিন খলিলি, কুতুবুদ্দিন কাকি, ওসমানে হারুনি, শরীফে জন্দানি, ইসহাকে শামি, হাসান বসরি, ইমাম ফখরুদ্দিন রাজি, ইমাম গজালি, ইমাম আবু হানিফা, ইমাম শাফিঈ, ইমাম মালিক, ইমাম আহমদ বিন হাম্বল, ইমাম বুখারী, ইমাম মুসলিম, ইমাম তিরমিজি, ইমাম আবু দাউদ, ইমাম নাসাই, ইমাম ইবনে মাজাহ, যত কোটি কোটি আউলিয়া গেইয়্যে, এইন বেগ্গুনত্তুন কোটি কোটি গুণ বড়। তবে নবীর দরবারত বড় না ছোড? ন মাতর কা? আউলিয়ার তরিকা দিয়েরে নবী অইয়্যে দে, না নবীর তরিকা দিয়ে আউলিয়া অইয়্যে দে? তো আউলিয়া আউলিয়া অইতে নবীর তরিকা লাগে, আঁরার তো তরিকা নবীর গান লাইবো নে ন লাইবো? তো গোলামি গইজ্জুম দে হার? তরিকা লইয়্যুম দে নবীর। লইয়্যি দে ইয়ান কেনগরি ফাইয়্যুম? আউলিয়াত্তুন চাইয়েরে লইয়্যুম। ঠিক না বেঠিক? ডঁর গরি মাতন না। এতল্লা হনো আউলিয়ার লয় বেয়াদবি চলবে না। আউলিয়া আঁরাত্তুন কোটি গুণ বড়। এই নবীর তরিকায় আউলিয়া, আঁরাত্তুন তরিকা ইবা লাইবো। ঠিক না বেঠিক? ডঁর গরি মাতন না। আল্লাহ পাকে বুঝিবার লাই তৌফিক দান গরক, আমিন হঅ। আইয়্যন রোজা, রোজা রাখো হইয়্যে দে হনে? ইয়ান আল্লাহর হুকুম ফা গেইয়্যে। এবেলে হন মাসত রাইবা, হদিন রাইবা, হতঅনত হতঅনত রাইবা, তরিকা হার লাইবো দে? নবীর। ঠিক না বেঠিক? ওই নবীর তরিকা আইলে রোজা রাখন এবাদত, তরিকার বাআরে গেলে রোজা ন রাখন এবাদত। ঠিক না বেঠিক? রোজা রাখো হইয়্যে দে আল্লায়। তো রমজান মাসত নবীয়ে রাইক্যিল, আঁইও রমজানত রাখির। এডে 29 তারিখত চান দেহা গেইয়্যে। রোজা 29 অইয়্যে। ঠিক না? আঁই যদি হই দে না, আঁই রোজারে বেজরা রাইত্তাম ন, আঁই আইদ্দে হালিও রোজা রাই ফেলাইয়্যুম, আঁই রোজা 30 গরিয়েরে ফরদ্দিন আঁই ঈদুন নোয়াজ ফইজ্জুম দে। ইবা নেককার না বাটফার? ন মাতর কা? তো রোজা রাখিয়েরে বাটফার, কিয়া? নবীর তরিকার বাআরে গেইয়্যে দে। আর নবীর তরিকার ভিতর থাইয়েরে 29 রাইলেও কবুল অইবো। ঠিক না বেঠিক? ডঁর গরি মাতন না। কি? হ্যাঁ? ক্যামেরা না? ও আচ্ছা। আচ্ছা। এইন যারা বানাইয়্যে, আঁত্তুন কোটি গুণ বড় জ্ঞানী ইয়ান আঁই বিশ্বাস গরি। তবে বানাইয়্যে দে না জোড়াইয়্যে দে? ন মাতর কা? এর যে প্লাস্টিক আছে, প্লাস্টিক ইন কি ওর বাড়িত্তুন, ওর ফেডত্তুন নিয়ালাইয়্যে দে, না বিভিন্ন জিনিসত্তুন বানাইয়্যে দে? তো মূল জিনিসর মালিক কে? আল্লাহ। এইয়ান বুঝাইতাম চাইদ্দে। ঠিক না বেঠিক? ডঁর গরি মাতো। আল্লাহ। আল্লাহ পাকে আঁরার বাংলাদেশর মইধ্যে শান্তি নাজিল গরক, আমিন হঅ। আল্লাহ হইয়্যে দে, আঁরে আল্লাহ মানিলো, এক, ইয়ার বাদে তোরা তোরা ভুতুর মানবতা রক্ষা গর। হালা, গরিব, হিংসা ন গরিবি, জুলুম ন গরিবি, আঁই আল্লাহ জুলুম সইজ্য ন গরি। ঠিক না? এক মানুষে আরেকজনরে হত্যা গরি ফেলাইয়্যে, ইয়ান জুলুম। আঁই হনো স্বার্থে তারে নিষ্পাপ বানাই দিলাম, আরেক জুলুম। ঠিক না? খুনিরে মাসুম বানাই দিলাম। খুনিয়ে খুন গইজ্জে দে ইবা যেন জুলুম, ইয়াত্তুন বড় জুলুম, ইতারে নিষ্পাপ বানাই দিয়ন নান। ইন আঁরার দেশত চলের না ন চলের? আর উগ্গা খুন ন গরে, জুলুম ন গরে, আঁই টিঁয়া টুঁয়া হাইয়েরে ইবারে খুনির আসামি বানাই দিলাম। চলের না ন চলের? তুইও খেলিবি, আঁইও খেইল্লুম, ফাইনাল খেলার মালিক কে? ফাইনাল খেলার মালিক কে? এই জুলুমর বদলা, الظلم ظلمات يوم القيامة। আর উগ্গা মানুষ সামান্য দোষ গইজ্জে, ইয়ান জুলুম। আঁই টিঁয়া হাইয়েরে ইবারে বড় দোষী বানাই দিলাম। এইল্লা চলের না ন চলের? আর উগ্গা মানুষ বড় দোষ গইজ্জে, আঁই টিঁয়া হাইয়েরে ইবারে সামান্য দোষী বানাই দিলাম, ইয়ানও জুলুম। এতল্লা যারা জুলুম গরের, ইয়ানত্তুনও বড় জালেম আঁরার ভিতর আঁরা লুয়াই লুয়াই রই দে টের ন ফাইদ্দে। ঠিক না বেঠিক? ডঁর গরি মাতন না। আল্লাহ পাকে জুলুম মুক্ত দেশ আঁরা ফাইবার লাই তৌফিক দান গরক, আমিন। দেশ ইয়ানর মালিক কে? আল্লাহ। একজনর জাগা আইল ঠেলিবা, সিমা ঠেলিবা, মিথ্যা মামলা, মিথ্যা সাক্ষী। এই দিন দিন নয়, আরো দিন আছে, আল্লাহর হাছে জোয়াব দিয়া ফরিবো। ঠিক না বেঠিক? ডঁর গরি মাতো। মূল জাগার মালিক কে? আল্লাহ। জুলুম চলবে না। আল্লাহ হয় দে মানুষে মানুষর জুলুম ন গরিবা, বেগ্গুনে আঁই আল্লাহরে মানি লইবা। বিয়স্তর টিকিট ক্লিয়ার থাইবো, আঁর নবীর ফোঁয়ারে বিয়স্ত ফাইবা। ঠিক না বেঠিক? ডঁর গরি মাতন না। আচ্ছা, আরেক্কান হতা, রাজনীতি বড় না ইসলাম বড়? ইসলামে মানবতা শিখার, দুনিয়ার শান্তি, আখেরাতর মুক্তি। তই ইসলাম রক্ষা অয় মতো গরি রাজনীতি গরন, সমিতি গরন, বাধা নাই। যে রাজনীতি গইত্যে যাইয়েরে, যে সমিতি গইত্যে যাইয়েরে আঁর ইসলাম ধর্ম মানবতা ধ্বংস অইবো, আল্লাহ এন্ডিল্লা হামত্তুন আঁরারে বাঁচিবার লাই তৌফিক দান গরক, আমিন হঅ। উগ্গা বেগ্গুনে দোয়া ফরন। আঁই যেন গরি এন গরন, অলিবে এন গরন। ستر العرش مسبول علينا, এন গরন, مسبول علينا، وعين الله ناظرة إلينا، بحول الله لا يقدر علينا। এই দোয়া ইবা হাদিসত আছে, ইবার মানি অইলদে, ও আল্লাহ, আরশর ছায়া আঁই গোলামর মাথার উঅর ঢাকি দঅ। আমিন হঅ। রহমতর নজর আঁই গোলামর মিক্কা ফিরাই দঅ। আমিন হঅ। এই দুইয়ান থাইলে, আরশর ছায়া যদি মাথার উঅর ফাই, আল্লাহর রহমতর নজর যদি কেউ ফাই, গোডা দুনিয়ার দুশমন বেগ্গুন এক ঠেঙ্গত খাড়া অইলেও আঁর কেঁচো লাড়িত ফাইত্যো ন। ঠিক কিনা? ডঁর গরি মাতো না। দোয়া ইবার দরকার আছে না নাই? ستر العرش مسبول علينا، وعين الله ناظرة إلينا، بحول الله لا يقدر علينا। হষ্ট লার না অনরাত্তে? আর উগ্গা দোয়া ফরন, يا حي يا قيوم برحمتك أستغيث। ইয়ানর মানি অইলদে, ও হায়াতওয়ালা আল্লাহ, ন মরে তো আল্লাহ। আল্লাহত্তে মউত আছে না? ও দুনিয়া চালাইন্যা আল্লাহ, ও হায়াতওয়ালা আল্লাহ, চিরঞ্জীব আল্লাহ, তোঁয়ার রহমতর সাহায্য চাইদ্দে, বেগ্গুন আমিন হন না। আল্লাহ চাইলে মাগিলে দিয়ইন্যা। ন হাইয়েরে হাবায়, ইবার নাম কি? ন লইয়েরে দে, ইবার নাম কি? আল্লাহ পাকরে সব সময় ডাকিবা, আল্লাহ দয়া গরিবো। আর ন দেশত শান্তি ন আইবো। শান্তির মালিক কে? জোহরা বলে বাইত অইতো গেইয়ে দে ফীর সাবর হাঁছে। জোহরা ফড়ে বাইত অইতো গেইয়ে দে ফীর সাবর হাঁছে। ফীর সাবে হয় দে, তোরে বাইত গরাইতাম ন। তুই মানুষরে হঁরাই হঁরাই মারস। তুই জালেম। তোরে আঁই বাইত গরাইতাম। হুজুর, ওয়াদা গরি দে, আঁই আর কিয়ারে হঁরাইতাম ন, আঁরে বাইত গরন না। হয় দে হাঁছা না? হয় দে হাঁছা। আর কিয়ারে হঁরাবি না? না। হয় দে ইক্কা বাইত গরাই দিলাম, আর কিয়ারে ন হঁরাইস। হবর ইয়ান ফাইয়ে দে বলে অইন্যাইন্য জীব জানোয়ারে। অইন্যাইন্য জীব জানোয়ারে। উইতে জোহরা যাইয়েরে বাইত অইয়ে, কিয়ারে হঁরাইতো ন ওয়াদা গইজ্জে, চল, আঁরারে হঁরাইতো ন, আর দেহা গরি আই। এহন দেহা গইত্তো আইয়েরে হোনা বেঙে আই বলে জোহরাফর মাথার উঅর বইস্যে। মশায় আইয়েরে বলে 111 লম্বরর ইঞ্জেকশন মারের। উঁদুরে আইয়েরে বলে বিসমিল্লাহ ছাড়া লেজসান হাডি ফেলার। ইবা বলে মরা মরা অবস্থা। ফীর সাব আইয়েদ্দে দেইক্যে, কিরে ওডা, তোরে বাইত গরাইলাম, মরা মরা কা? হয় দে হুজুর, অনর হাঁছে বাইত অইলাম দে ইয়ানর বরকত। বাইতর বরকত এন্ডিল্লা না? হয় দে অনে ওয়াদা গরাইয়্যুন, কিয়ারে ন হঁরাইবার লাই, আঁইও ওয়াদা গরি ফেলাই, ইয়ান উনি ফেলাইয়্যে উইতারা, হুজুর হোনা বেঙ্গ আঁর মাথাত বইয়্যে না। মশায়ও 111 নম্বর মারে না। উঁদুরেও বিসমিল্লাহ ছাড়া হাই ফেলায় না। কিল্লা? বাইত অইলাম। ফীর সাবে হয় দে, দুনিয়াত বেআক্কল দেকি, তোর নান বেআক্কল ন দেকি। তোরে হইলাম দে তুই ফইল্লা হঁর ন দিস, জুলুম ন গরিস। ইয়ান হইলাম দে তোরে। তবে এই সুযোগত তোরে যদি হঁর দে, জুলুম যদি ইতে গরে, তইলে আত্মরক্ষা তো ফরজ। ঠিক না? তে জান রক্ষার লাই ফুত গরি ন উড়িবি না? তুই কেয়ারে জুলুম ন গরিস এন হই দে। তোরে জুলুম গরের। আচ্ছা, আচ্ছা। আজানর টাইম এ যার গই, বেগ্গুনে নামাজর লাই তৈয়ার অন। এ হতা না কেন মুখ ফুরাই দিম না? ন মাতর কা, মাইল্লে ফিরে অইয়ে না? এই আঁর পার্টি আছে দে আল্লাহ দিলে। তুই বইন ফুত এক্কানা, 1 মিনিট। তার লাগি দোয়া গইজ্জন, বেশি ভালা ফোয়া। আঁরা ডুবাই টুবাই গেলে নিজর ঘরত গিয়ে ফান গরি মেহমানদারি গরে। এই মঈনুদ্দিন, আল্লাহ তার কবুল গরক, আমিন। হ, তোরে হইলাম তো জুলুম ন গরিস, তোরে জুলুম গইল্লে ফুত গরি ন উড়িবি নে? তইলে উইতে তো উঁইস গলাই দিগিল, ইয়ান আওয়াজ ন অয়। ইবে ফুত গইল্লে ইয়ান আওয়াজ অর। মাইনষে মনে গরেদে ইতে জালেম। অথচ ইতে সইন ন ফারি ফুত গইজ্জে দে। আসলে জালেম উইতে। আঁরা মুহাম্মদর আতে বাইত অই। মুহাম্মদে আঁরারে ওয়াদা গরাইয়ে দে, কেয়ারে জুলুম ন গরিস। আঁরা জুলুম গইত্তাম ন, ওয়াদা গইজ্জি। হবর ইয়ান ফাইয়ে দে ইন্ডিয়ার মইধ্যে। অয় না ন, ডঁর গরি মাতো না। ইতে আইয়েরে মাথা ভরি মুতি দের। আঁরা মরা মরা। নবী হয় দে, কিরে মরা কা? হয় দে, হুজুর, আছে বাইত অইলাম দে। অনে ওয়াদা গরাইয়েন দে কিছু ন গরিবার লাই, এই মইধ্যে হবর ফাইয়ে দে। ইতে আইয়েরে মুতর দে। ও তোরার নান বেআক্কল। তোরারে হইলাম দে, তোরা জুলুম ন গরিস। তোরারে জুলুম গইল্লে ফুত গরি ন উড়িবি না? আমরা জঙ্গিবাদী ন, তবে আঁরারে জঙ্গিবাদী গইল্লে দাঁত ভাঙ্গা জবাব দিব আমরা। ঠিক কিনা? ডঁর গরি মাতো না।